นี่คือภาพบรรยากาศน้ำปุงบ้านเต่างอยเนี่ยพี่น้อง หรือว่าแก้งบ้านเต่างอย หรือว่าผาน้ำล้นนะหม่องนี้ มื้อนี้มีคนมายกยอจาดุงได้พี่น้อง มื้อนี้มีคนมายกยอจาดุงบริเวณแก้งบ้านเต่างอย อำเภอเต่างอยเนี่ยนี่ เจ้าขึ้นห้างนะ ขึ้นห้างยกยอจาดุงนะ ยกจาดุงตึกปลาบริเวณน้ำปุงบ้านเต่างอยเนี่ย น้ำก็ยังแห้งอยู่เลย น้ำแห้งก็ยังแห้งอยู่ น้ำก็ได้ นี่คือเป็นภาพบรรยากาศตอนเช้า เขาเจ้ามายกยอจาดุง มีสามคนนะ สามคนนะ เขาเจ้ามายกมายอจาดุง อยู่บริเวณน้ำปุงเต่างอย พญาเต่างอย หรือว่าแก้งนั่นแหละ แก้งบ้านเต่างอยแหละพี่น้อง เขาเจ้าใส่ห้างนะ ใส่ห้างลงไปสักไว้แล้วขึ้นยืนยกจาดุงไว้ไง สบาย น้ำมันลึก น้ำมันลึก นี่คือภาพบรรยากาศตอนเช้านะ เขาเจ้ามายกมายอจาดุงบริเวณฝายน้ำล้นบ้านเต่างอยนะ เป็นภาพตอนเช้าได้พี่น้อง ตอนเช้าได้มื้อนี้ เอาภาพบรรยากาศแก้งบ้านเต่างอย ฝายน้ำล้นเต่างอยมาให้เบิ่งมาให้ชม แล้วก็ภาพคนมาตึกปลา ตึกปลา ว่าง่าย ตึกปลา ยกยอจาดุง น้ำก็ยังแห้งอยู่ได้ น้ำก็ได้ น้ำก็แห้งพอเทินไว้ พอดีตึกปลา พอดีตึกปลา มีสามคนนะ เขาเจ้ามายกยอจาดุง มีสามคนนะ ได้กับปลาหัวเข่งนะ ปลาหัวเข่ง ปลาบกเลย เขาเจ้าได้ ปลาหัวเข่ง ปลาบกได้ถืก ปลาหลังน้ำ ว่าไงก็ได้ ปลาหลังน้ำ ต้องมีใจขยันหมั่นเพียรนะ ตึกปลา ได้บ่ได้ก็ยอไปเรื่อย ว่าไงพี่น้อง ถืกบ่ถืกก็ยอไป ยกไปเรื่อย ว่าไง ถ้าไผมายก ฮอด 10 บาท 20 บาท บ่ได้แล้วไปแล้ว คือบ่ได้ได้ ต้องมีความอดทนได้ ยกยอจาดุง ได้บ่ได้ก็ยกย้อนยอย้อนละ นี่คือภาพบรรยากาศ เขาเจ้าทดสอบความอดทนของตัวเอง ว่าง่าย ได้บ่ได้ก็ยอย้อนละ ถ้าไผบ่อดทนแล้วก็บ่ได้ได้ปลานี่ เอายกจนมันถืกพู้นแหละนี่ บาดนี้บ่ถืกก็เอาใหม่ ว่าง่าย อันนี้ก็คือเอาภาพบรรยากาศเขาเจ้าตึกปลา ตึกปลา มาให้เบิ่งมาให้ชม บริเวณแก้งเต่างอย หรือว่าฝายน้ำล้นบ้านเต่างอยละหม่องนี้